보고 아포칼립스 무서워서 못 보겠네. 최고다 싱버거. 아 요거구나. 귀여워. 여러분 저희 얕댔어요. 뭐요 갑자기? 우와! 어그로 컷. 그럼 뭔데? 여기를 보세요. 어? 저게 뭐야? 쉬... 아니 갑자기? 지구 멸망 107초 전! 내일 나옴. 아니 뭐하는 야 너 뭐하는 거야? 아니 씨 내일 나옴 이러고 있네. 어쩌라고. 아 어쩌라고요. 아니 진짜 무지성. 제가 아니 작가님 머리 그만 뇌 좀 넣으세요. 뇌가 자꾸 밖에 나와 있어 이분. 좀 안에 넣으세요. 아 진짜 씨 웹툰 볼 때마다 어질어질하네. 아 아이고 마음이 따뜻해지는군요. 아 진짜 저만 와타니 볼 때마다 심장 폭격 오져요. 너무 귀여워요. 귀엽네요. 됐고 버거님, 저 이세카이 자매즈처럼 전국이 김민수를 그림체와 대표하여 대신 스토리가 사과드립니다. 감동적이고 죄송합니다. 힐링되는 디보툰 1페이지에 하나 있는데 모식행 해주실 수 있나요? 뭘 감동이 있어요. 거짓말 치지 마세요 좀. 우린 살인전차 있거든. 또 우리 장작 형 넣는 대학교육 만화야? 학년 2반 반장이거든. 너 죽었다. 아니 이것도 제목이 다른 거지. 이것도 장작 넣는 웹툰이었잖아요. 아니 뭘? 야 장작 넣자. 맡겨만 둬. 파가님 페레트 비비는 것을 엿주는 걸 여쭈어봐도 될까요? 응 싫어. 버거님 숙제 검사 부탁드립니다. 오 나카나카 봐야겠는걸. 그래 성공했어. 아무리 뱅중을 해야 해도 숙제는 못 참지. 내일 보자. 버거님 보다시피 방금 얘기하신 동안 만화 3장을 그렸습니다. 내일 본다니까? 버거님 뭐 그냥 불러봤어요. 그럼 안녕. 안돼 시간을 끌어야 해. 진짜 뭐하냐고요 진짜. 야 이건 에바잖아. 무지성 시간 끌기라니. 뭐야 저 비빔면 나야? 출연료는 우북 아닙니다. 안녕. 오. 작가님이요? 님이 힐링을 하겠다고? 좀 상상이 안 가는데? 기대해 보겠습니다. 감동게? 감동이요. 공장장님의 만화에 감동이 있다. 뭐지?